జగన్ చేస్తాం. మా ఓటు ఏం అవసరం బాగా చేస్తారు. బీద బిక్కలు బాగా చేస్తుంటారు. పిల్లలకు స్కూల్లో మాకు మళ్ళీ పింఛన్ వచ్చింది, రేషన్ కార్డు వచ్చింది. మాకు చంద్రబాబు కంటే 1000 రెడ్డి బాబు బాగా చేస్తున్నారు నాన్న. ఇంకా అంతకంటే నన్ను ఏం చెప్పాలి. మాకు బాగా చేసేది ఈ బాబు. మళ్ళీ ఓటేసినా చెప్పకున్నా చెప్పినా ఈ బాబుకే వేస్తాను. నాకు డబ్బులు ఎవరు ఇచ్చినా కూడా. నాకు పుట్టినరోజు శుభాకాంక్షలు బాబు.